萬歲！ 平身！ 謝萬歲！ 皇子女，在同台救你出險个，可係革命个小將啊？ 叔王，陣前搭救𠊎个，非是這名小將，乃是這員小將。 哎呀，皇子女，你認差錯了吧？ 叔王，陣前救𠊎个係楊延昭，宮中所講个也係楊延昭。金殿之上，𠊎講个還係楊延昭。 哎呀，錯了，錯了，錯了啊！在同台救孤王出險个，就係該隻顧登魁。昨日在後宮所講个，也係該隻顧登魁啊！今日在金殿相認个，也係該隻金瓜嘴啊！ 啟奏萬歲！我兒名喊顧登魁，金瓜嘴也是他的兵器了。 哎呀，孤王曉得佢安做顧登魁。哎呀，孤王，兩你兜啊，全部鬧糊塗了。孤王在同台，就毋使見過楊延昭啊！ 萬歲呀！萬歲一番相交戰，不勝落馬顯威險。為臣單槍殺退敵，軍當保駕飛揚盤。心想群主有危險，本當家為對番。啊，登魁借機將攻戰，望得萬歲君臨間。 以此講來，該金兵係你殺退个？ 不錯，係我殺退个。 啟奏萬歲，該金兵乃係𠊎殺退个啊！ 係你殺退个？ 無錯。 係𠊎殺退个！ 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 哎，慢來，慢來啊！ 哼！ 臣啟萬歲，不如喊了顧登魁，將同台救駕之事當天奏來呀。 嗯，好，顧登魁。 在。 你將同台救駕之事當天奏來呀。 臣領旨。該時萬歲皮車尾，騎馬單隨陳宮裡。232番車隊，該有軍主轉歸歸。 好，顧登魁，該𠊎來問你，哼，該金兵投帶麼个？身著何物呢？ 這，佢頭戴白黃甲，身著黃白甲。 白黃甲 啊？哦，錯錯錯錯錯，係白黃甲。 好，該佢手拿麼个兵器呢？ 當然係風雲銃。 啊？哎呀，小愛卿啊，該金兵使个係大刀啊！ 哦，錯錯錯錯錯，該時萬歲昏忒去，係微臣使了金瓜錘，將該大刀打忒去，故所該佢又換了槍囉。 哦，該𠊎過來問你，該金兵相貌如何呢？ 這，𠊎係來招婿个，又毋係來科考个。你問麼个？問个恁詳細啊！𠊎摎你講，𠊎記性無好，忘記了。哼！ 啟奏萬歲，他傅登魁言語不明，請萬歲明察秋毫，以免鑄成大錯啊！ 叔王，狀元公所奏甚有理，請叔王審裁囉。 好，楊延昭。 臣在。 你也將同台救駕之事，當天奏來呀！ 容奏。該金將名喊白玉禮。 你呀，好咧！該金兵分明喊做玉禮伯啊！ 哎呀，小愛卿啊，該金兵佢安做白玉禮。 哦， 嘿嘿，係恁講啊，倈仔婚事就喜大辦了。 哎， 萬歲呀！上來前面戴烏紗，胸下虎胥神相殺，頭戴銀盔雲那江山，身著鎖扣連環甲，頭戴銀盔雲那江山，身著鎖扣連環甲。萬歲啊！手持大刀將豬騎，身使雲槍殺敵地，對干金兵齊揚威，救出郡主化險為夷，對干金兵齊揚威，救出郡主化險為夷。 萬歲呀！哼！萬歲福升天落地，臣子掛帥來解圍。萬歲當時聽頭目，救回郡主成連理。萬歲當時聽頭目，救回郡主成連理。 哎呀，孤王可是有恁樣講啊？ 傅登魁，你係仰般搭救𠊎个？你當天奏來！ 這，這疑問愛把言行言啊，救駕之事，愛你好好辯啊。啊，有了！佢兜个女人家，都係愛體面啊，講究个風神，好話來周旋啊。臣領旨。郡主留避，郡主个武藝本領現，一人知東來，精兵有萬千，傳信陣前分佢威風現，飛馬搶將車，直天花錢。該樣式，哦，有了。𠊎驚佢个氣力會煞，毋會使𠊎等人出馬來出山。好，分君主會脫了險，𠊎正會保駕會贏盤。 你摎𠊎住口！胡登魁，你休愛發癲狂啊！方言幾句，你最難當。叔王聽𠊎，把前情講啊，寡不敵眾，你嫌無？叔王啊，把前事帶來奏坤公啊，脾氣起來來往北方，無言有聲來搶天公啊，就係小將佢用了刀。觀察殺地來將切當啊，搭救出來出火藥，這五張對來神不用啊，都是你張來多強壮。你有功勞就應該賞啊，仰能妄想來走當場，望得叔王來細參詳。天蒼啊，神啊，阿明啊，做主愛中啊。 可是孤王已經將親口答應，若个皇次女就追該隻胡登魁啊，該聖旨仰能隨便變動个啊？ 叔王啊，你看，這胡登魁年紀不明，聲色無頓，分明係欺君之罪。侄女不願嫁出投機之人，請叔王審裁。 臣啟奏萬歲！郡主既然說明，我兒乃是救駕之人，就應該招我兒為做郡馬正是了。 臣啟萬歲！君無虛言，旨意已出，應當封我子兒為做郡馬，正毋會貽笑天下了。 這，哎呀！了龍救駕本在先，登魁護駕將延邊。萬歲，臣有一言不知該講不該講。 愛卿，快快奏來呀！ 萬歲呀！就神仙啊，打鼓哎，有時哦，錯哎，腳步啊，大差，何人啊無愛，一同哦，吹啊起，求不啊，過哎，就無天啊，水啊，人送啊，過哎。想起那前朝漢武帝迷信多疑，致使發生了巫蠱之禍。那漢武帝痛定思痛，在了龍壇之上，下了一道罪己詔，愛來重實文景之治，為了他漢室中興打下基礎。萬歲，你乃是我朝聖明賢君，哪能為了自己个過錯前來負責？此乃天下蒼生之福啊！ 這，哎呀！只怪孤王當時太放縱啊，君王用事佢忠心求公，愛卿蒙正，卻把好个想，你害孤王，愛歸做祖宗。 娘子。世堂良言萬年講，救駕情形走過，一隻係千真萬確，理直氣壯，一隻係言語矛盾，神色慌張。萬歲心中一等亮啊！君主該走哪家路？為臣怎敢斷那言章？請我主老王司機啊！佩服。 老王司機們，鸳鸯配仙，叔王，該元閻王牌在何人身上，就應該封為郡馬，請叔王審裁了。 李愛卿。 臣在。 代孤王傳旨，郡主个閻王牌，這下在麼人个手中，就招麼人為郡馬。 領旨。嘿嘿，𠊎這隻媒人啊，就好做了。來，俯擁兩家聽旨。 在。 萬歲有旨，閻王牌這下在麼儕个手項，就招哪家為做郡馬。𠊎這隻媒人麼，係認玉牌不認人啊！ 萬歲啊！郡主个閻王牌在我身上，萬歲請看。